안녕하세요. 오늘도 편집이에요. 오늘은 착풀로 점토를 한번 만들어 봤어요. 랩은 이렇고요. 그리고 몰드는요. 잠시만요. 몰드는 이렇게 해서 이렇게 잘 보이시죠? 초점이 잘 안 맞네요. 자, 그리고 이거는 되게 잘 흘러요. 자, 흐르는 거 보여드릴게요. 잡고 한번 해볼게요. 완전 잘 흘러죠. 네, 이렇게 진짜 잘 흘러고요. 이거 공유하시면 알려드리는 법 쪽지로 칼 쪽은 아니지만 그래도 보내드릴 거예요. 3일 안에는 가요. 그러면 바이바이.